어머니의 편지. 문정이. 딸아, 나에게 세상은 바다였었다. 그 어떤 슬픔도 남 모르는 그리움도 세상의 바다에 씻기우고 나면 매끄럽고 단단한 돌이 되었다. 나는 오래전부터 그 돌로 반지를 만들어 끼었다. 외로울 때마다 이마를 짚으며 까만 반지를 반짝이며 살았다. 알았느냐, 딸아. 이제 나 멀리 가 있으마. 눈에는 어두운 앞을 내 딸아. 서두르지 말고 천천히 뜨겁게 살다 오너라. 생명은 참으로 눈부신 것. 너를 잉태하기 위해 내가 어떻게 했던가를 잘 알리라. 마음에 타는 물, 몸에 타는 물 모두 태우거라. 무엇을 주저하고 아까워하리. 딸아, 내 목숨은 내 것이로다. 행여 땅속의 나를 위해서라도 잠시라도 목젖을 떨며 울지 말아라. 다만 언 땅에서 푸른 잎 돋거든 거기 내 사랑이 푸르게 살아있는 신호로 알아라. 딸아, 하늘 아래 오직 하나뿐인 귀한 내 딸아. 꿈꾸는 당신. 마종기. 내가 채워주지 못한 것을 당신은 어디서 구해 빈터를 채우는가? 내가 덮어주지 못한 곳을 당신은 어떻게 탄탄히 메워 떨리는 오한을 이겨내는가? 헤매며 한정없이 찾고 있는 것이 얼마나 멀고 험난한 곳에 있기에 당신은 돌아눕고 돌아눕고 하는가? 어느 날쯤 불안한 당신 속에 들어가 늪 깊이 숨은 것을 찾아주고 싶다. 밤새 조용히 신음하는 어깨여. 시고 매운 세월이 얼마나 길었으면 약 바르지 못한 온몸의 피멍을 이불만 덮은 채로 참아내는가? 쉽게 따뜻해지지 않는 새벽 침상. 아무리 인연의 끈이 질기다 해도 어차피 서로를 다 채워줄 수는 없는 것 아는지. 빈 가슴 감춘 채 멀리 떠나며 수십 년의 밤을 불러 꿈꾸는 당신. 여운한 굴쪽. 백석. 명절날 나는 엄매 앞에 따라 우리 집 개는 나를 따라 진할머니 진할아버지가 있는 큰 집으로 가면 얼굴에 별자국이 솜솜난 말수와 같이 눈도 껌뻑거리는 하루에 배 한 피를 짠다는 벌 하나 건너 집엔 복숭아나무가 많은 실리 고무. 고무의 딸 이녀, 작은 이녀. 16에 40이 넘은 호라비에 후처가 된 포족족하니 성이 잘 나는 살빛이 매감탕 같은
입술과 젖꼭지는 더 까만 예수쟁이 마을 가까이 사는 토산 고무, 고무의 딸 승려, 아들 승동이. 60리라고 해서 파랗게 베이는 산을 넘어 있다는 해변에서 과부가 된 코끝이 빨간 언제나 흰옷이 정하던 큰골 고무, 고무의 딸 홍려, 아들 홍동이, 작은 홍동이. 배나무 접을 잘하는, 주정을 하면 토방돌을 뽑는, 오리치를 잘 놓는, 먼 섬에 반디젓 담그러 가기를 좋아하는 삼촌, 삼촌 엄매, 사촌 누이, 사촌 동생들. 이 그득이들 할머니, 할아버지가 있는 안간애들 모여서 방 안에서는 새옷의 냄새가 나고 또 인절미, 송구떡, 콩가루 찰떡의 냄새도 나고 깃대의 두부와 콩나물과 볶은 잔디와 고사리와 도야지비계는 모두 선득하니 찬 것들이다. 저녁술을 놓은 아이들은 외양간 섭 밭마당에 달린 배나무 동산에서 쥐잡이를 하고 숭굴막지를 하고 꼬리잡이를 하고 가마 타고 시집가는 노름, 말 타고 장가가는 노름을 하고 이렇게 밤이 어둡도록 북적하니 논다. 밤이 깊어가는 집안엔 엄매는 엄매들끼리 아랫간에서들 웃고 이야기하고 아이들은 아이들끼리 웃간 한 방을 잡고 조화질하고 쌈방이 굴리고 바리깨 돌림하고 호박대기하고 제비손이 구손이 하고 이렇게 화디의 사기방 등에 심지를 몇 번이나 돋구고 홍게달기 몇 번이나 울어서 졸음이 오면 아랫목 싸움, 자리 싸움을 하며 히드드거리다 잠이 든다. 그래서는 문창에 턱납새의 그림자가 치는 아침, 신우의 동새들이 욱적하니 흥성거리는 부엌으론 샘문 틈으로 장지문 틈으로 무의징객국을 끓이는 맛있는 내음새가 올라오도록 잔다. 통일호의 빗살 김규동. 하늘 위에 바다 일렁이는 구름밭 헤치고 두 높이 솟은 바다 거대 한 잔 받들어 하늘을 열고 땅을 열어 5천년 역사를 이루었나니 백두산이여 천지 넘치는 생명의 물이여 바람소리 흐느껴 빗살 온누리에 나부끼고 그윽한 징소리 넘치게 울려 퍼져 하나인 숨결 하나인 뜻 찬연이 이었나니 결의의 맥박인 백두산이여 12개의 연봉 병풍처럼 둘러선 그 꼭대기 병사봉 벼락 밑 30리 둘레에 퍼진 검푸른 물은 송화강, 웅룡강, 두만강, 압록강 끝까지 마를 줄 모르는 젖줄되어 흐르나니 크도다 장하도다 우리의 산이여 자작나무 윗갈나무 우거진 밀림 속 장백산 굽이굽이 결의의 홍과 입김 면면이 수며 삼라만상 도도히 물결치는 장엄한 노래 백두산은 우리의 힘이구나 막디 맑은 천지물은 자유와 평화의 애틋한 셈이구나 마철령의 힘찬 숨결 나무로 길게 뻗어
함경산맥 개마구원 넘어 태백촬영의 줄령 이르고 노령 소백의 큰 기둥 지리산에 닿아 다시 한라로 이어진 오직 하나인 혈맥. 삼천리 강토 금없이 연이은 하나인 땅이여 하늘이여. 오 통일과 만남의 산 백두산, 희망과 평화의 바다 백두산 천지. 온갖 슬픔, 온갖 어두움 사르며 이제 새날이 밝는다. 우리 모두 엎드려 큰절 올리나니 이제야말로 이 애절한 그리움과 염원 위에 통일과 행복의 날을 내려주소서. 민족의 큰 산 백두산이여. 별 해는 밤. 윤동주. 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 헤일 듯합니다. 가슴 속에 하나, 둘 새겨지는 별을 이제 다 못 해는 것은 쉬이 아침이 오는 까닭이요, 내일 밤이 남은 까닭이요, 아직 나의 청춘이 다하지 않은 까닭입니다. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경과 별 하나의 시와 별 하나의 어머니. 어머님, 나는 별 하나에 아름다운 말 한마디씩 불러봅니다. 수학교 때 책상을 같이 했던 아이들의 이름과 배, 경, 옥, 이런 이국 소녀들의 이름과 벌써 애기 어머니된 계집애들의 이름과 가난한 이웃 사람들의 이름과 비둘기, 강아지, 토끼, 노새, 노루, 프랑시스 짬, 라이너 마리아 릴케, 이런 시인의 이름을 불러봅니다. 이네들은 너무나 멀리 있습니다. 별이 하슬이 멀듯이. 어머님, 그리고 당신은 멀리 북간도에 계십니다. 나는 무엇인지 그리워 이 많은 별빛이 나린 언덕 위에 내 이름자를 써보고 흙으로 덮어버렸습니다. 나는 밤을 새워 우는 벌레는 부끄러운 이름을 슬퍼하는 까닭입니다. 그러나 겨울이 지나고 나의 별에도 봄이 오면 무덤 위에 파란 잔디가 피어나듯이 내 이름자 붙인 언덕 위에도 자랑처럼 불이 무성할 거외다. 심연송 박두진. 굴러서 떨어지리. 무너져 동그라져 굴러서 떨어지리. 아슬이 높은 하늘 푸른 꼭지서 무한시면 밑바닥 어둠 속으로 영겁을 굴러내려 무너져 가리. 나 혼자 일직으로 떨어져 가리. 그때 하늘에는 억만 별이 휩쓸리고 일체의 빗살들이 어둠 속에 죽으리. 바위, 바위, 가슴 속 일체의 빗살들도 죽으리. 마지막 빗살들이 가슴 속에 불타리. 일체의 고독, 일체의 절망, 일체의 분노, 일체의 허무, 일체의 절규들이 끌어엉기리. 엉겨 불타리. 가슴 속 불길들이 뿜겨 쏘스리. 푸득 푸득 푸득이는 비둘기로 뿜기리. 비둘기, 핏비둘기, 핏비둘기, 비둘기, 눈이 멀은 귀가 멀은 핏비둘기, 비둘기. 독수리로 뿜기리. 찢어져 절규하는 독수리로 뿜기리. 어둠에 부득이는 독수리로 뿜기리. 독수리,
불독수리, 불독수리, 독수리. 일체에 있는 것이 없음으로 돌아가리. 일체의 없음에서 있음은 비롯하리. 죽음의 열매들이 생명으로 싹트리, 초록으로 싹트리. 죽음마저 소멸하는 무한 밑바닥, 보랏빛 새 안개가 피어오르는 새 생명, 첫 바닥에 피 흘려보리. 그 바닥 심연에서 솟아나 보리. 초상집 유치환. 기척 없이 짚어오는 푸른 저녁의 푸른 어둠이 옷자락에 묻는 호젓한 골목길. 이따금 지나치는 이도 없는 그 돌다리목 한 오막살이 문전에 상중이라 등 하나 내걸려 밝혀있고 상제도 곡성도 문상꾼도 없는 가엾은 초상집. 늙은 호로미의 소박떡 이딸, 그리고 그의 철부지딸, 셋이 서로 쳐다만 보고 불 꺼진 듯이 살다 그 젊은 소박떡이가 그만 죽은 것이다. 아까사 언짢아 하는 한이운 영감이 등 하나 들고 와 문전에 밝혀주고 가고 단칸방 한 옆으로 아무렇게나 눕혀둔 그 지지리도 못났던 목숨의 숨 끊어진 딸년을 두고 그 또한 딸년 못자는 기박으로 오직 새꼬치같이 모지름만으로 살아온 늙은 어미는 이내 몹쓸 년을 뇌이고 있고 이미 뱃속에서부터 생겨서 안 될 것이 생겨선 어느 뉘에서도 한 번이고 낯듯이 안겨본 적이 없는 천덕이 손주녀는 한 구석의 푸새처럼 꾸겨져 소리 없이 흑흑거리기만 한다. 이 밤은 어느 세상과도 무관한 이 밤은 적적히 제대로 깊어가기만 마련인데 때아니 등 하나 호젓이 밝혀진 이 골목길 오막살이 문전에는 우러러 보아도 칠흑 같은 하늘에 바늘귀 같은 별 하나 안 보인다. 할매 부처 김현동. 경주 남산골에 할매 부처가 있네. 할매라기보다 어매를 닮은 그 앞에 서면 세상 억울했던 감정들이 술술 풀어져 나도 모르게 입가에 미소가 번지는 우리 어매 닮은 그런 할매. 남산골 그 부처 앞에 서면 연탄 한 장으로도 충분히 따뜻했고 선술집 동네 안하기 권하는 막걸리 한 잔에도 가슴 콩닥거리던 그 시절 우리 어매 얼굴 아련한데
오늘 그 시절 그 얼굴 사무치게 그리워져 달빛에 기대어 남산골 오르는데 어쩔 거나 험에 닮은 자그마한 부처 하나 마음 한구석에 틀어박혀 떠날 줄 모르네. 한참을 서성이다 그 부처 꼭꼭 숨겨 내려오는데 어찌 알고 둥근 달이 따라와서 두고 가라, 그냥 두고 가라 하네. 세한도 유자효 뼈가 시리다. 넋도 벗어나지 못하는 고도의 위리한치. 찾는 사람 없으니 고여있고 흐르지 않는 절대 고독의 시간. 원수 같은 사람 그립다. 누굴 미워라도 해야 살겠다. 무얼 찾아냈는지 까마귀 한 상이 진종일 울어 금부도사 행차가 당도할지 모르겠다. 삶은 어차피 한바탕 꿈이라고 지부해도 귓가에 스치는 금관조복의 쓸림소리, 아내의 보드라운 살결 내음새, 아이들의 자지러진 울음소리가 끝내 잊히지 않는 지독한 형벌. 무슨 겨울이 눈도 없는가? 내일 없는 적소에 무릎 꿇고 앉으니 아직도 버리지 못했구나. 질긴 목숨의 끈. 소나무는 추위에 더욱 푸르니 붓을 들어 허망한 꿈을 그린다. 홍어, 손택수. 어느 날인가는 시큼한 홍어가 들어왔다. 마을에 잔치가 있던 날이었다. 김희수 씨네 마당 한가운데선 김 나는 돼지가 설렁설렁 썰리고 국솥이 자꾸 들썩거렸다. 파란 도장이 찍히지 않은 걸로다가 나는 고기가 한 점 먹고 싶고 김치라도 한 점 척 걸쳐서 오물거려보고 싶은데 웬일로 어머니 눈엔 시큼한 홍어만 보이는 것이었다. 홍어를 먹으면 아이의 살갗이 홍어처럼 붉어지느니라 지엄하신 할머니 몰래 삼킨 홍어. 불구죽죽한 등을 타고 나는 무자맥지라도 쳤던지 영산강 끝 바닷물이 밀려와서 흑산도 등대까지 실어다 줄 것만 같았다. 죄스런 마음에 몇 번이고 망설이던 어머니. 채 소화도 시키지 못한 것을 토해내고 말았다는데 역류한 바닷물이 눈으로 넘쳐나고 말았다는데
요즘도 나는 어쩌다 그 홍어란 놈이 생각나는 것이다. 세상에 나서 처음 먹는 음식인데 언젠가 맛본 기억이 나고 무슨 국절인지 울컥 서러움이 치솟으면 어머니 뱃속에 있던 10달이 생각나곤 하는 것이다. 당신은 첫눈입니까? 이규리. 누구인가 스쳐 지날 때 닿는 희미한 눈빛. 더듬어 보지만 멈칫하는 사이 이내 사라지는 마음이라는 것도 부질없는 것. 우린 부질없는 것에 대해 더 많이 이야기하였다. 그렇지 않으면 모르고 지나친 일을 견디지 못했을 것이다. 낱낱이 드러나는 민낯을 어쩌지 못했을 것이다. 생각날 듯 말 듯 생각나지 않아 지날 수 있었다. 아니라면 모르는 사람을 붙들고 더욱 부질없어질 뻔하였다. 흩날리는 부질없음을 두고 누구는 첫눈이라 하고 누구는 첫눈 아니라며 다시 더듬어 보는 허공. 당신은 첫눈입니까? 오래 참아서 뼈가 다 부서진 말. 누군가 어렵게 꺼낸다. 끝까지 간 것의 모습은 희고 또 희다. 종래 글썽이는 마음아, 너는 슬픔을 슬픔이라 할 수 없어. 어제를 먼 곳이라 할 수 없어. 더구나 허물을 허무라 할 수 없어. 첫눈이었고 햇살을 우울이라 할 때도 구름을 오해라 해야 할 때도 그리고 어둠을 어둡지 않다 말할 때도 첫눈이었다. 그걸 뭉쳐 고이 방 안에 두었던 적이 있다. 우리는 허공이라는 걸 가지고 싶었으니까. 유일하게 허락된 의미였으니까. 저기 풀풀 날리는 공중은 형식을 갖지 않았으니 당신은 첫눈입니까? 비연과 더불어 유치환. 북만주 먼 벌판 끝 외딴 마을에 새빨간 석양이 물든 적막한 한때를 영 끝에 모여서들 장궁을 대하여 조잘대며 이루나는 제비야, 명목이야, 새끼 제비야, 날아라 날아 마구 날아라. 마남식의 깃발처럼 눈부시게 날아라. 오늘도 머나먼 고국 생각에 하루 해보내기 얼마나 힘들더냐. 허물어진 성문턱에 홀로 앉으면 태평양의 푸른 물이 하염없이 찰싹
찰싹 변죽을 와서 싣는 조선 반도. 발매처럼 숨막히게 날아오르면 제비야, 서울 장안이 보이느냐? 남대문이 보이느냐? 압록강을 건너고 축풍령을 넘어 우리 고장은 경상도 남쪽 끝 작은 항구, 그 하얀 십자길 모퉁집이 우리 부모가 할아버지 할머니로 계시는 곳이란다. 오늘도 광야의 기나긴 해를 먼 고국 생각에 가까스로 보냈노니 제비야, 명먹이야, 새끼 제비야, 오히려 그리움에 적막한 한 해 날아라 날아 마구 날아라 먼 벌이 저물어 안배도록 날아라. 어머니의 편지. 문정희. 딸아, 나에게 세상은 바다였었다. 그 어떤 슬픔도 남 모르는 그리움도 세상의 바다에 씻기우고 나면 매끄럽고 단단한 돌이 되었다. 나는 오래전부터 그 돌로 반지를 만들어 끼었다. 외로울 때마다 이마를 짚으며 까만 반지를 반짝이며 살았다. 알았느냐, 딸아? 이제 나 멀리 가 있으마. 눈에 넣어도 안 아플 내 딸아. 서두르지 말고 천천히 뜨겁게 살다 오너라. 생명은 참으로 눈부신 것. 너를 잉태하기 위해 내가 어떻게 했던가를 잘 알리라. 마음에 타는 불, 몸에 타는 불 모두 태우거라. 무엇을 주저하고 아까워하리. 딸아, 네 목숨은 네 것이로다. 행여 땅속의 나를 위해서라도 잠시라도 목젖을 떨며 울지 말아라. 다만 언 땅에서 푸른 잎 돋거든 거기 내 사랑이 푸르게 살아있는 신호로 알아라. 딸아, 하늘 아래 오직 하나뿐인 귀한 내 딸아. 바다가 내게 문병란. 내 생의 고독한 정오에 세 번째의 절망을 만났을 때 나는 남몰래 바닷가에 갔다. 아무도 없는 겨울의 빈 바닷가.
머리 풀고 흐느껴오는 안타까운 파도의 울음소리. 인간은 왜 비루하고 외로운 것인가? 사랑하는 사람을 울려야 하고 마침내 못다 채운 가슴을 안고 우리는 왜 서로 헤어져야 하는가? 작은 몸뚱이 하나 감출 수 없는 어느 절벽 끝에 서면 인간은 외로운 고아, 바다는 모로 누워 잠들지 못하는 가슴을 안고 한밤내 운다. 너를 울린 곡절도 사랑의 업보도 한데 섞어 눈물 지으면 만남의 기쁨도 이별의 아픔도 허허 몰아쳐 웃어버리는 바다. 사랑은 고도의 깜빡이는 등불로 조용히 흔들리다. 조개 껍질 속에 고이는 한 줌 노을 같은 종언인가. 몸뚱이보다 무거운 절망을 안고 어느 절벽 끝에 서면 내 가슴벽에 몰아와 허옇게 부서져 가는 파도 소리. 사랑하라, 사랑하라. 아직은 더욱 뜨겁게 포옹하라. 바다는 내게 속삭이며 마지막 구석까지 채우고 싶어 출렁이며 출렁이며 밀려오고 있었다. 길 마종기 높고 화려했던 등대는 착각이었을까? 가고 싶은 항구는 찬비에 젖어서 지고 아직 믿기지는 않지만 망망한 바다에도 길이 있다는구나. 같이 늙어가는 사람아, 들리냐? 바닷바람은 속살같이 부드럽고 찬물살들 서로 만나 인사 나눌 때 물 한 개 덮인 집이 불을 낮추고 검푸른 바깥이 천천히 밝아왔다. 같이 저녁을 맞는 사람아, 들리냐? 우리들도 처음에는 모두 새로웠다. 그 놀라운 처음의 새로움을 기억하느냐? 끊어질 듯 가늘고 가쁜 숨소리 따라 피 흘리던 만조의 바다가 신선해졌다. 나는 내가 살아있다는 것을 몰랐다. 거기 누군가
귀를 세우고 듣는다. 멀리까지 마중 나온 바다의 문 열리고 이승을 건너서 집 없는 추위를 지나서 같은 길 걸어가는 사람아, 들리냐? 안중근 의사의 권총 문병란. 이 아침 나는 잠에서 깨어나 문득 안중근 의사를 생각한다. 만주 하얼빈 역도에서 원수이 등의 가슴에 구멍을 냈던 그날의 통쾌한 총성을 생각한다. 지금은 어디선가 원통하게 녹이 슬고 있을 안중근 의사의 권총, 총알이 날아가 버린 총구 속에 까만 녹이 슬어 있을 역사, 그날의 슬픈 의거를 생각한다. 잠에서 깨어난 이 아침, 시민 뜻바닥이 아닌 카시밀로 이불 속에서 잠자고 난 이 아침, 나는 어찌하여 안중근 의사를 생각하는가? 골말에서 손이 빠져나오지 않은 이 아침, 나는 어찌하여 안중근 의사의 권총을 생각하는가? 이등 방문이는 어디에도 없고 이등 방문이는 어디에도 있다. 그날 음흉한 원수의 가슴을 향하여 쏜살같이 날아간 세 방의 총알, 또한 사람의 안중근 의사는 이 아침 당당하게 외치고 있다. 너를 오늘 만나보니 너뿐인 줄 아지 마라. 오늘부터 시작하여 한 놈, 두 놈 보란 대로 남의 나라 빼앗은 놈들 내 손으로 죽이리라. 이 아침 안중근 의사는 저만치 앉아 나를 꾸짖는데 하얼빈 역도가 아닌 여기는 고요한 아침이 시작되는 나의 안방. 아, 나의 빈손은 아직도 골말 속에 있는가? 어디선가 또 하나의 등은 커다란 목소리로 껄껄 웃는데, 어디선가 또 하나의 완용은 주구의 혀끝으로 발바닥을 핥는데, 허수아비의 춤, 배틀송, 이명조. 지금도 고향에 가면 이승에서 끊어진 세월을 잇는 어머니의 배틀 소리 들린다. 풍천임씨 가문과 광산김씨 가문이 한 필의 인연으로 짜이는 어머니의 고단한 배틀 소리 들린다. 내 가난한 유년의 꿈이 시줄과 날줄로 촘촘히 직조되는 그 칠긴 모정의 배틀 곁에서 나는 늘 허기진 불씨로 눈떠 구구단을 애우고 일기를 썼다. 이 일은 이, 이는 사, 이삼은 육, 구단까지 애우고 다시 애워도
눈물에 젖은 어머니의 실꼬리는 어두운 북 속에서 더디 풀리고 나의 일기장을 적시던 뜨거운 몸과 슬픈 자음은 한 소절씩 밤하늘로 날아가 가장 추운 별이 되어 떨다가 더르는 한 마리 새가 되어 울었다. 이 다음 내가 다 크면 나의 남루를 모두 키워서 어둠을 적시는 달이 되고 싶었다. 그러나 나는 끝내 아무것도 못 되고 어릴 적 아픈 가락 다시 뽑는 빈 가슴, 구멍난 피리로 흐느낀다. 내 나이 벌써 40줄. 누가 나를 여기까지 데려왔을까? 이젠 너무 멀리 떠나와 되돌아갈 길조차 막막한 나이. 그래도 고향에 가면 이승에서 끊어진 세월을 잇는 어머니의 은은한 배틀 소리 듣는다. 바다여, 당신은 이혜인. 내가 목 놓아 울고 싶은 건 가슴을 뒤흔들고 가버린 거센 파도 때문이 아니다. 한밤을 보채고도 끊이지 않는 목쉰 바람소리 탓도 아니다. 스스로의 어둠을 울다 빛을 잃어버린 사랑의 어둠. 죄스럽게 비좁은 나의 가슴을 커다란 웃음으로 용서하는 바다여, 저 안개 빈 산에서 어둠을 걷고 오늘도 나에게 노래를 다오. 세상에 살면서도 우리는 서투른 이방인. 언젠가는 모두가 쓸쓸히 부서져갈 한입 외로운 혼임을 바다여, 당신은 알고 있는가? 영원한 메아리처럼 맑은 여운, 어느 피한 끝에선가 종이 울고 있다. 어제와 오늘 사이를 가로누어 한 번도 말이 없는 묵묵한 바다여, 잊어서는 아니 될 하나의 노래를 내게 다오. 당신의 넓은 길로 걸어가면 나는 이미 슬픔을 잊은 행복한 작은 배. 이글거리는 태양을, 화산 같은 파도를 기다리는 내 가슴에 불지르는 바다여, 폭풍을 뚫고 가게 해다오. 돛폭이 찢기워도 떠나가게 해다오. 비천, 박재천. 나는 종이었다. 하늘이 내게 물을 때, 바람이 내게 물을 때, 나는 하늘이 되어 바람이 되어 대답하였다. 사람들이 그의 괴로움을 물을 때 그의 괴로움이 되었고, 그의 슬픔을 물을 때 그의 슬픔이 되었으며, 그의 기쁨을 물을 때
그의 기쁨이 되었다. 처음에 나는 바다였다. 바다를 떠다니는 물결이었다. 물결 속에 떠도는 물방울이었다. 아지랑이가 되어 바다꽃이 되어 하늘로 올라가고 싶은 바람이었다. 처음에 나는 하늘이었다. 하늘을 흘러다니는 구름이었다. 구름 속에 떠도는 물방울이었다. 비가 되어 눈이 되어 땅으로 내려가고 싶은 몸부림이었다. 처음에 나는 어둠이었다. 바다도 되고 하늘도 되는 어둠이었다. 나는 사람들의 마음속에 깃들어 있는 그리움이며 미움이고 말씀이며 소리였다. 참으로 오랫동안 나는 떠돌아다녔다. 내 몸속에 피와 눈물을 말렸고 뼈는 뼈대로 살은 살대로 추려 산과 강의 구석구석에 묻어두었고 불의 넋, 물의 흐름으로만 남아 땅속에 묻힌 하늘의 소리, 하늘로 올라간 땅속의 소리를 들으려 하였다. 떠들으며 그러나 나를 하늘도 바다도 어둠도 그 무엇도 될 수 없게 하는 바람이여, 하늘과 땅 사이에 나를 묶어두는 이 기묘한 넋의 힘이여, 하늘과 땅 사이를 날게 하는 이 소리의 울림이여. 확신. 박경리. 씁쓸한 삶의 본질과는 상관치 않고 배고픈 생명들, 팔자소관, 내 알 바 아니라 연민 따위는 값싼 감상이거니 애달픈 여정이란 못난 놈의 넋두리, 상처의 아픔 같은 것 느껴보기나 했는가? 그런데도 시인들이 너무 많다. 거룩하게 설교하는 성직자도 너무 많다. 별일을 추구하는 발명가도 많고, 많은 것을 예로 들자면 끝도 한도 없는 시절이지만 그 중에서도 자신이 옳다고 확신하는 사람, 확고부동하게 옳다고 우기는 사람 참 많다. 그리하여 세상에는 전지전능한 하나님이 늘어나게 되고 사람은 차츰 보잘것없게 되었을 뿐만 아니라 지구에 무생명들이 부지기수 몰살되는 지경에 이르렀다. 땅도 죽이고 물도 죽이고 공기도 죽이고, 연약한 생물의 하나인 사람, 그 순환에는 다를 것이 없겠는데 진정 옳았다면 진작부터 세상은 낙원이 되었을 것이 아닌가. 옳다는 확신이 죽음을 부르고 있다. 일본의 남경 대학살이 그러했고, 나치스의 카스실이 그러했고, 스탈린의 숙청이 그러했고, 중동의 불꽃은 모두 다 옳다는 확신 때문에 타고 있는 것이다. 오로지
땅을 갈고 물과 대기를 정화하고 불사르고 몸데우고 팝을 지어 대지에 입맞추며 겸손하게 감사하는 의식이야말로 옳고 그르고가 없는 본성의 세계가 아닐까?